అందమైన ప్రేమరాణి ఉత్తరాలలో పిచ్చి రాతలైన కవితలోనులే ప్రేమకెప్పుడు మనసులోన భేదముండదే ఎంగిలైన అమృతములే గుండు మల్లి 1 రూపాయి నీ కప్పులోన చేరితే ₹1,00,00,000 పీచు మిఠాయి ₹1 నువ్వు కొరికి ఇస్తే దాని విలువ ₹1,00,000 అందమైన ప్రేమరాణి చేయి తగిలితే సత్తు నీకు కూడా చల్లనేలే అందమైన ప్రేమరాణి లేత బుక్కపై చిన్న ముదిమ కూడా ముచ్చమేలే చెమట నీరే మంచి గంధం ఓరు చూపే మోక్ష మార్గం వయసుల సంగీతమే భూమికే భూపాలమే Download Moj. Download Moj. Download Moj.